박인희의 모닥불. 1970년대에 발표된 한국 포크 음악의 대표적인 곡 중 하나입니다. 이 노래는 따뜻한 모닥불을 피워놓고 친구들과 함께 나누는 이야기를 주제로 하는 감성적인 멜로디와 가사가 특징입니다. 이 곡은 인생을 모닥불에 비유하며 자연과의 교감과 사람 간의 정을 담고 있으며, 모닥불이 타다가 꺼지는 것처럼 인생도 언젠가는 끝이 난다는 철학적인 메시지를 담고 있습니다. 박인희는 1970년대와 1980년대에 활동한 가수로 그녀의 부드럽고 감성적인 목소리가 많은 사람들에게 사랑받았습니다. 모닥불은 특히 그 시절의 향수를 불러일으키는 곡으로 여러 세대에 걸쳐 리메이크되기도 했습니다. 이 노래는 한국 대중음악에서 중요한 위치를 차지하고 있으며 여전히 많은 이들에게 사랑받고 있습니다. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것. 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라.